ข้อที่สาม บัดนี้ ย้านลูกนี่บ่ได้เรียนหนังเสียนหนังสือ พ่อแม่น่ะ เสียสละเวลาดูแลทั้งเบิด ให้โอกาสลูกได้ศึกษาเล่าเรียน ตั้งแต่สมัยก่อนก็แต่ประถม 1 ปีที่ 1 ที่ 2 ที่ 3 ที่ 4 เป็นต้น พ่อแม่ยากส่ำใดก็บัดแต่ลูกไปเรียนก็ดีใจ อิ่มอกอิ่มใจ อยู่ต่อมาบัดนี้เขามีเรียน ป.5 ป.6 พ่อแม่ก็ให้อนุญาตให้ลูกเรียน จากนั้นก็ ม.1 ม.2 ม.3 ม.4 ฮอดอุดมศึกษา ปริญญาตรี โท เอก เป็นต้น ขูดหัวเลาเกาหัวหญ้า บางพ่อบางแม่ โอ้ย หลวงตาเบิ่งแล้วนะ รู้ตน งัวเบิดเป็นคอก ควายเบิดเป็นคอก กว่าลูกผู้หนึ่งผู้หนึ่งสิเรียนจบ ยอมเบิดสุสิ่งสุอย่าง เบิ่งแหน่ จั่งอยากให้ลูกนั่นได้รับการศึกษา อยากให้ลูกมีสติมีปัญญา เพราะฉะนั้นหนักเอาเบาสู้ทั้งเบิด ลูกไปเรียนหนังสือมาฮอดกะ ลางเทื่อฮอดบ่นึ่งข้าว ล้างถ้วยล้างจานกะ พ่อกับแม่หาอยู่หากินไปถ่า เฮ็ดไว้ถ่าเบิด ตื่นขึ้นมาก็มากินโลด บางคนก็ขนาดเป็นหนุ่มเป็นสาวแล้วยังเป็นจั่งซั้นก็มี เพราะฉะนั้นให้คิดถึงพ่อถึงแม่เฮาคักๆ